ইয়াল্লা, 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 ইয়াল্লা। বাচ্চা এগুর উপরে পড়ি গেছে তো। ঘটনা এখন বিশাল বড় ঘটনা ঘটছে। তা ফাফড়া খাইয়া বাচ্চাইন তো আহত হইল। বাচ্চাইন পড়ছইন গিলা ডিগবাজি খাইয়া, দেখছইন নি? ঘটনা এখন বিশাল বড় ঘটনা ঘটছে। ওই যে এখন করে যে বাচ্চাইন পড়ি গেলা অনে। না, না, বাচ্চাইন তো ছোট ছোট, ডরাইয়া তো বাচ্চাইন। আল্লাহ। কারেন্ট যাওয়ার লগে মেশিন বন্ধ হই গেছে। আর মানে এটা যে বাতাসটা আছে, বাতাসটা যাওয়া শুরু হই গেছে। বাচ্চাইন তো ডরাইয়া হুলস্থুল কাণ্ড শুরু হই গেছিল। আল্লাহ। কাজটা কিতা হইলো? বাচ্চাইন যদি উপরে থাকতো, আছিল তো বহুত বাচ্চাইন উপরে, সি কোন চলি। অখন আবার ফুলের মেশিনর বাতাস। দেখছো নি? চোখ উপরে পড়ি গেছে, দেখছো নি? কই আছলা বাবা? আস্তা আগো তোমার তান উপরে পড়ি গেছিল নি? হ্যাঁ? পড়ি গেছিল। উসাম? ও উসাম, তুমি নি গড়াইয়া পড়ছো? অত জোরে গড়াইয়া পড়ছো উপরে থাকি? কুনান থাকি পড়ছো গড়াইয়া? উপরে আছলায়? উপরে থাকি গড়াইয়া পড়ছো নি? আমি দেখছি তো, আমি তো দেখিয়া ফেক দিছি। তুমিও পড়ছো নি গড়াইয়া? না, তুমি নিচে আছলায়? আমি নামাত আছলাম, আর কারেন্ট গেছে। এটা কিন্তু কারেন্ট যাওয়ার লগে লগে জেনারেটর চালু হই যাওয়া উচিত আছিল। খাইলো না, না, আস্তা ওটা ইয়াল আমি গেছি। ওই যে আস্তা আস্তা করে কারেন্ট গেল, বাচ্চাইন্তে কিতা অবস্থা শুরু করছিল? ওই তো, এটা ফাফড়া খাইয়া বাচ্চাইন তো আহত হইল। বাচ্চাইন পড়ছইন গিলা ডিগবাজি খাইয়া, দেখছইন নি? দেখছি। আচ্ছা, ও যে ঘটনাটা হইলো, কারেন্ট যাওয়ার লগে লগে জেনারেটর অন দিতে আছিল না? রিস্ক না, নাহলে তো যদি কোনো অ্যাক্সিডেন্ট করতে করছে না। কিছু লেগে রাখা উচিত আছিল, বা ইয়ে না দিয়া, একবারে ফিক্সড না। ইয়াল্লা, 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 ইয়াল্লা। বাচ্চা এগুর উপরে পড়ি গেছে তো। আস্তা পাম যারগি। তারা এগুলার ব্যাকআপ রাখে না, তারা এটা আবার ইয়ে করি রাখতো আছে, খুলাইয়া। কত বড় গর্ত বকল। আস্তা, আস্তাটাই হই যায়। ও বাড়িয়া। ও দো, ও দো, বার করি আনের গিয়া, দেখছো নি? দেখছো নি? ও মাথায় গিয়া ইয়ে করি রাখি দে। বা কেন তো রাইয়া অনো ইয়ে হই যায়। আল্লাহ গো। ও দেখো, ও দেখো, ও দেখো, ও দেখো, ও দেখো, বাড়াইতে পারেন না, বাচ্চাইন ফাফড় লাগিছে। আবার তুলছে জেনারেটর দিয়া। ও নিচে যে থাকে দুইজন না একজন, তারা দৌড়িয়া উঠে গিয়া বাচ্চাইন লামাইয়া দে। দেখছো নি? রিস্ক আছে। আবার কিতা কারেন্ট আইলে আবার কিতা ওলা অইবো নি? আবার ওলা অইবো। আচ্ছা, আপনারা এগু সেফটির একটা বিষয় রাখতা আছলা। এগুলো নগদ লামতো না, দেখো আস্তে আস্তে লামবো। এই অটো সেফটি, আর তো কোনো সেফটি নাই। পাক্কা জোরে লামছে তো। না, এবার আস্তে আস্তে লামবো। এগুলো বাচ্চাইন ডিগবাজি খাইয়া পড়ছইন। এখন কিতা কারেন্ট আইছে নি? আসসালামু আলাইকুম। সম্পূর্ণ বিষয়বস্তু আপনারারে দেখাইবার চেষ্টা করলাম। আশা করি আপনারা সবেউ বুঝতা পারছইন এবং আপনারা অনেকর কাছেও মনে অইতে পারে যে ইটা রিক্সর কিচ্ছু নাই, আবার অনেকর কাছেও মনে অইতে পারে রিক্সর বিষয় আছে ইনো। তবে আমার কাছে মনে অইছে ইটা রিক্সর বিষয়, কারণ আমার বাইচ্চা যে সময় উপরে থাকি ডিগবাজি খাইয়া উল্টিয়া ফাল্টিয়া নিচে পড়ছে, তখন তার ফিটর অনেকটা জাগার ইনজুরি অইছে এবং আতও ইনজুরি অইছে। আমার দুয়ো ছেলেও ইনজুরি অইছে ইনোর মাঝে এবং আরও অনেক বাইচ্চাইন আছলা ইনোর মাঝে, যেহেতু সবরে আমার পক্ষে জিগানি সম্ভব অইছে না। ই ফুটেজটা অইছে কারেন্ট যাইবার আগর footage. Actually current যাওয়ার লগে লগেও কিন্তু একটা হুলস্থুল কাণ্ড ইনো শুরু অই গেছিল এবং ওই যে উপরে টেডি বিয়ারর মুখগুলা দেখতা পাররা আপনারা, ওগুলা কিন্তু বাইচ্চারার উপরে, অনেকের উপরে পড়তে শুরু অইছিল। আর যারা একটু মাশাল্লাহ ইয়ো বাইচ্চাইন আছইন, চালাক বাইচ্চাইন আছইন, তারা ডিগবাজি খাইয়া যেলা পারছইন আর কি পড়ি গেছইন। আর যে সময় পুরাটা দাবা শুরু অইছিল, আপনারারে দূর থাকি একটা ফুটেজ আমি দেখাইছি, পুরাটা দাবা শুরু অইছিল যখন, মানে তখন ভিতরে যে কিতা অইছে, যে তাইন ইনো গার্জিয়ান অকল উবা আছলা, খালি তাইন তাইনউ কইতা পারবা। আমার কাছে মনে অইছে যে আমার বাইচ্চা মনে অয় অউ পড়ি যার, অউ পড়ি যার, মানে আমার এমন একটা অবস্থা অইছে। আর এই রাইডসটা কিন্তু যথেষ্ট উঁচা। আপনারা যারা সামনাসামনি দেখছইন, আসলে তারা কইতা পারবা যে ইটা কতটুকু উঁচা। এই রাইডসর দায় দায়িত্বে যারা আছইন, আমরা আশা করমু আপনারা বিষয়টা সুন্দরভাবে সুদৃষ্টিতে দেখবা এবং সুষ্ঠু একটা সমাধান করবা, যেলা ইলা আর এই পরিস্থিতির সৃষ্টি না অয় এবং বাইচ্চাইন্তর নিরাপত্তা নিশ্চিত অয়। আমি সব বাচ্চারার গার্জিয়ান অকলরও দৃষ্টি আকর্ষণ করমু, আপনারা আসলে বিষয়টা খেয়ালে রাখবা এবং অন্যান্য বাচ্চারার গার্জিয়ান অকলে এই বিষয়টা অবগত অইবার লাগি আপনারা ভিডিওটা বেশি বেশি করি শেয়ার করিয়া দিবা।